우물 속에 잠든 달님을 구해요. 보름달이 환하게 뜬 어느 날 밤이었어요. 어린 소년 라온이는 밤하늘을 구경하는 것을 세상에서 가장 좋아했답니다. 오늘 달님은 정말 크고 놀았네. 마치 맛있는 꿀떡 같아. 라온이는 창가에 앉아 밤하늘을 보며 방긋 웃었어요. 시원한 밤바람을 따라 산책을 나선 라온이는 마을 뒷마당에 있는 오래된 우물가에 도착했어요. 무심코 우물 안을 들여다본 라온이는 깜짝 놀라고 말았어요. 어머나, 달님이 왜 저기 있지? 밤하늘에 있어야 할 달님이 차가운 우물 속에 빠져버렸어. 라온이는 우물 속 달님이 너무 걱정되었어요. 달님, 우물 속은 너무 춥고 어둡지 않니? 내가 곧 구해줄게. 라온이는 혹시나 달님이 물을 마셔서 배가 아플까봐 조심스럽게 우물물을 살폈어요. 달님은 물결을 따라 살랑살랑 흔들리고 있었지요. 그때 숲속에 사는 하얀 토끼별이가 깡충깡충 뛰어왔어요. 라온아, 여기서 무얼 하고 있니? 별이의 물음에 라온이가 다급하게 대답했어요. 별이야, 큰일 났어. 달님이 우물에 빠졌어. 우리가 달님을 꺼내줘야 해. 별이도 우물 안을 들여다보았어요. 정말이네. 하지만 우리가 어떻게 저 높은 곳까지 달님을 다시 올려보내지? 라온이는 잠시 생각하더니 무릎을 탁 쳤어요. 우선 달님을 물 밖으로 꺼내서 따뜻하게 말려주자. 그 다음 방법을 찾아보는 거야. 라온이는 근처에 있던 작은 나무 두레박을 집어 들었어요. 달님, 조금만 기다려. 내가 시원한 두레박 침대를 내려보낼게. 라온이는 줄을 천천히 풀어서 두레박을 우물 속으로 조심조심 내려보냈답니다. 하지만 두레박이 물에 닿자마자 달님은 수천 개의 조각으로 흩어져 버렸어요. 아, 달님이 부서졌어. 라온이는 깜짝 놀라 눈물이 그렁그렁해졌어요. 옆에서 지켜보던 별이가 라온이를 위로하며 말했어요. 기다려봐, 라온아. 물이 조용해지면 달님이 다시 나타날 거야. 잠시 후 거짓말처럼 물결이 잔잔해지자 달님이 다시 둥근 모습으로 나타났어요. 다행이다. 이번엔 정말 조심할게. 라온이는 아주 천천히, 아주 살며시 두레박으로 달님을 떴어요. 두레박 안에는 황금빛 달님이 찰랑거리는 물과 함께 담겨 있었지요. 구했다. 별이야, 이것 봐. 달님이 여기 있어. 라온이와 별이는 두레박 속에서 반짝이는 달님을 보며 기뻐서 춤을 추었어요. 라온이는 달님이 든 두레박을 품에 꼭 안았어요. 이제 달님은 춥지 않을 거야. 내가 따뜻한 방으로 데려다 줄게. 집으로 돌아온 라온이가 마당에 두레박을 내려놓고 하늘을 보았어요. 그런데 밤하늘에도 여전히 커다란 달님이 환하게 웃고 있었지요. 와, 달님이 두 개가 되었네. 하나는 하늘을 지키고 하나는 나를 찾아온 거야. 순수한 라온이의 마음속에서 세상은 온통 황금빛 달빛으로 가득 찼답니다. 우리를 지켜주는 밤하늘 딸 친구. 우물에서 달님을 구해준 뒤로 라온이는 달님과 아주 특별한 사이가 되었어요. 오늘 밤도 라온이가 숲길을 산책하자 밤하늘의 달님이 라온이를 졸졸 따라왔지요. 달님, 오늘도 나를 지켜주러 왔구나. 정말 고마워. 라온이는 어깨를 으쓱하며 기분 좋게 걸었답니다. 라온이가 멈춰서면 달님도 멈추고 라온이가 쌩쌩 달리면 달님도 구름 사이를 쌩쌩 달려왔어요. 달님은 정말 힘이 세구나. 나보다 훨씬 빠른걸? 라온이는 밤하늘의 달님이 자신을 든든하게 지켜주는 수호천사라고 믿었답니다. 한참을 걷던 라온이는 길가에 고인 작은 물웅덩이 앞에 멈춰 섰어요. 비가 온 뒤라 맑은 물이 고여 있었지요. 그런데 그 웅덩이 속에 반짝이는 달님이 쏙 들어가 있는 게 아니겠어요? 어머나, 달님이 여기에도 있네? 라온이는 깜짝 놀라 눈을 커다랗게 떴어요. 달님이 나를 지켜주느라 밤새 길을 안내해서 목이 말랐나 봐. 목을 축이려고 잠깐 내려온 거구나. 라온이는 웅덩이 속 달님이 안쓰러워 보였어요. 라온이는 가방에서 깨끗한 나뭇잎을 꺼내 근처 샘물을 조금 담아왔어요. 그리고 조심스럽게 물웅덩이 옆에 물을 나누어 주었죠. 달님아, 이 물 마시고 힘내. 내가 시원한 물을 가져왔어. 라온이의 따뜻한 마음에 달님도 일렁이며 대답하는 것 같았어요. 그때 숲속에서 아기 사슴소미가 나타났어요. 소미는 겁이 많아 밤에는 밖으로 잘 나오지 않는 친구였지요. 라온아, 밤길이 무섭지 않니? 소미가 조심스럽게 묻자 라온이가 환하게 웃으며 대답했어요. 걱정 마, 소미야. 나에겐 아주 특별한 달 친구가 있거든. 라온이는 소미를 물웅덩이 곁으로 불렀어요. 이것 봐, 소미야. 달님이 우리를 위해 잠깐 내려오셨어. 이제 무서워하지 않아도 돼. 달님이 우리랑 같이 놀고 싶어 하시는걸? 소미는 웅덩이 속 달님을 보며 신기해했어요. 곧이어 하얀 토끼 별이도 깡충깡충 뛰어왔어요. 별이는 지난번 우물가에서 만났던 친구였지요. 라온아, 소미야.
오늘 밤 달빛이 정말 포근하지 않니? 라온이는 별이와 소미에게 밤하늘의 달님이 어떻게 자신을 따라왔는지 신나게 이야기해 주었어요. 소미와 별이는 라온이 덕분에 밤이 더 이상 무섭지 않았어요. 셋은 달빛 아래에서 신나게 숨바꼭질도 하고 춤도 추었답니다. 밤하늘의 달님은 그런 친구들을 흐뭇하게 바라보며 더 환한 빛을 비추어 주었지요. 집으로 돌아온 라온이는 창문을 열고 달님에게 속삭였어요. 고마워 달님아. 덕분에 소미랑 별이에게도 좋은 선물을 준 것 같아. 내일도 또 만나자. 순수한 마음으로 나눈 우정 덕분에 라온이의 꿈속은 밤새도록 노란 달빛으로 반짝였답니다. 구름 뒤에 숨은 달 친구를 찾아서 오늘 밤 숲속은 평소보다 아주 캄캄했어요. 라온이가 고개를 들어 하늘을 보았지만 언제나 반겨주던 달님이 보이지 않았지요. 어라? 달님이 어디로 갔지? 혹시 길을 잃은 걸까? 라온이는 걱정스러운 마음으로 달님을 찾아 나서기로 했어요. 라온이가 숲길을 걷다 보니 나무 뒤에서 바스락 소리가 났어요. 아기 사슴솜이었지요. 솜이야, 혹시 달님 못 봤니? 라온이가 묻자 솜이는 떨리는 목소리로 대답했어요. 달님이 없어서 숲이 너무 어두워. 무서워서 집으로 못 가겠어. 라온이는 솜이의 손을 꼭 잡아주었어요. 걱정 마, 솜이야. 내가 달님을 찾으러 가는 길이야. 우리 같이 가자. 함께라면 무섭지 않을 거야. 라온이의 따뜻한 말에 솜이는 용기를 내어 한 걸음을 내디뎠답니다. 한참을 걷던 중 풀숲에서 하얀 토끼별이가 깡충 튀어나왔어요. 별이는 반짝이는 은빛 이끼를 한 움큼 들고 있었지요. 라온아, 솜이야. 달님이 구름 뒤로 숨어버려서 내가 이 길잡이 이끼를 모으고 있었어. 이걸 따라가면 높은 언덕으로 갈 수 있대. 와, 정말 멋진 생각이야, 별이야. 솜이가 기뻐하며 외쳤어요. 별이는 길가에 빛나는 이끼를 조금씩 내려놓으며 길을 만들었지요. 솜이는 별이가 놓치고 간 이끼를 다시 모아주며 서로를 도와주었답니다. 길은 점점 험해졌지만 세 친구는 서로를 밀어주고 끌어주며 나아갔어요. 라온이가 돌부리에 걸려 넘어지려 할 때면 솜이가 얼른 다가와 받쳐주었지요. 고마워 솜이야. 네 덕분에 넘어지지 않았어. 드디어 구름과 가장 가까운 하늘마루 언덕에 도착했어요. 그곳에는 지혜로운 부엉이 마루가 커다란 날개를 접고 앉아 있었지요. 마루 할아버지, 달님이 구름 뒤에 갇혔나 봐요. 어떻게 하면 좋을까요? 라온이가 간절하게 물었어요. 마루 할아버지는 빙그레 웃으며 말했어요. 달님은 잠시 쉬고 있는 거란다. 너희들의 우정 어린 목소리를 합쳐서 달님을 불러보렴. 바람을 깨우는 노래가 필요하단다. 별이는 마루 할아버지의 조언을 듣고 고개를 끄덕였어요. 달님, 나와주세요. 우리가 기다리고 있어요. 라온이와 솜이, 별이가 힘을 합쳐 노래를 부르자 시원한 바람이 불어와 구름을 걷어냈어요. 그러자 구름 뒤에 숨어있던 달님이 눈을 비비며 환한 미소로 나타났답니다. 우리가 해냈어. 친구들은 서로를 꼭 껴안았어요. 달님을 구해주었다고 믿는 라온이의 순수한 마음과 서로를 돕는 친구들의 따뜻한 마음이 모여 다시 밝은 밤이 찾아왔지요. 숲속 친구들은 달빛 아래에서 오래도록 행복하게 웃었답니다. 달님과 함께하는 숲속의 달빛 잔치. 라온이가 만든 달빛 정원은 밤마다 아름답게 빛났어요. 달님이 이 정원을 보시면 정말 좋아하실 거야. 우리 달님을 초대해서 멋진 잔치를 열자. 라온이는 정원 한가운데 서서 밤하늘의 달님을 향해 크게 외쳤어요. 달님은 대답 대신 은은한 빛을 내려주었답니다. 라온이는 가장 먼저 아기 사슴소미를 찾아갔어요. 소미야, 오늘 밤 달님을 위한 잔치를 열 거야. 우리 같이 맛있는 음식을 준비하자. 소미는 기뻐하며 꼬리를 살랑거렸어요. 정말 좋은 생각이야. 내가 숲에서 가장 달콤한 산딸기를 가득 찾아올게. 라온이와 소미는 우거진 숲속을 누비며 빨갛게 익은 산딸기를 땄어요. 소미가 덤불 사이에서 크고 싱싱한 딸기를 찾아내면 라온이는 정성스럽게 바구니에 담았죠. 달님이 이 딸기를 드시면 입안 가득 숲의 향기를 느끼실 거야. 두 친구는 서로를 보며 환하게 웃었습니다. 다음으로 라온이는 토끼별이를 만났어요. 별이야, 달님을 위한 잔치에 향기로운 꿀이 있으면 좋겠어. 별이는 코를 찡긋하며 대답했어요. 걱정 마, 라온아. 내가 꽃들의 마음이 담긴 달콤한 아카시아 꿀을 가져올게. 달님도 그 달콤함에 반하실걸? 라온이와 별이는 커다란 고목나무로 향했어요. 별이는 나무 틈 사이에 저장해둔 반짝이는 꿀단지를 꺼냈지요. 라온이는 별이가 건네주는 꿀단지를 받으며 그 달콤한 향기에 행복해졌어요. 이 꿀을 딸기에 뿌려 먹으면 정말 맛있겠다, 그치? 잔치에는 든든한 음식도 필요했어요. 라온이는 커다란 몸집의 곰친구 퉁이를 찾아갔답니다. 퉁이야,
달님을 위해 고소한 열매들을 모아줄 수 있니? 퉁이는 느릿느릿하지만 다정하게 웃으며 대답했어요. 허허, 당연하지. 내가 아껴둔 아주 고소한 밤과 도토리를 가져갈게. 라온이와 퉁이는 잔치가 열릴 커다란 바위 식탁을 깨끗하게 닦았어요. 퉁이가 커다란 잎사귀로 바위를 쓱쓱 닦으면 라온이는 시냇물을 길어와 바위 위를 맑게 헹구었지요. 이제 여기에 맛있는 음식들을 예쁘게 차려놓자. 이제 별이가 꽃들을 가져와 식탁을 꾸밀 차례예요. 별이가 색색의 꽃잎을 바위 주변에 뿌리면 라온이는 그 위에 아까 모은 산딸기와 밤, 도토리를 정성껏 올려놓았어요. 와, 정말 아름다운 달빛 식탁이 완성되었어. 친구들은 모두 감탄했답니다. 어느덧 밤이 깊어지고 하늘에 커다란 보름달이 떠올랐어요. 라온이와 소미는 나란히 앉아 달님을 기다렸지요. 달님이 우리가 준비한 선물을 좋아하실까? 라온이의 물음에 소미가 고개를 끄덕였어요. 그럼 우리의 예쁜 마음이 담겼으니까 분명 좋아하실 거야. 달님이 정원 바로 위로 오자 온 숲이 환한 빛으로 가득 찼어요. 라온이와 친구들은 달빛 아래에서 서로 음식을 나누어 먹으며 즐겁게 춤을 추었답니다. 누군가를 생각하는 순수한 마음이 모여 세상에서 가장 따뜻하고 아름다운 밤을 만들어낸 거예요. 달님이 보내준 선물, 별빛 조각. 달님과 함께한 멋진 잔치가 끝난 다음 날 아침이었어요. 라온이는 잠에서 깨어나 창밖을 보았지요. 어머나, 정원이 평소보다 훨씬 더 반짝거려. 라온이는 설레는 마음으로 정원을 향해 달려나갔어요. 정원 구석구석에 어젯밤에는 보지 못했던 작은 조각들이 흩어져 있었어요. 풀잎 끝에 맺힌 동그랗고 투명한 조각이 아침 햇살을 받아 7빛깔로 빛나고 있었지요. 이건 어젯밤 달님이 우리에게 남겨주신 별빛 조각인가 봐. 라온이는 조심스럽게 풀잎을 들여다보았어요. 그때 아기 사슴소미가 다가왔어요. 라온아, 이것 좀 봐. 내 등 위에도 별빛 조각이 내려앉았어. 라온이가 고개를 돌려보니 소미의 보들보들한 털 위에도 반짝이는 작은 조각들이 송골송골 맺혀 있었어요. 정말이네, 소미야. 달님이 우리에게 고맙다고 선물을 보내주셨나 봐. 소미는 정원 안쪽으로 달려가 커다란 꽃송이 앞에 멈춰 섰어요. 꽃잎 안에도 별빛 조각들이 가득 담겨 있었거든요. 소미가 코를 킁킁거리며 꽃향기를 맡자 꽃 속에 담긴 별빛 조각들이 마치 작은 요정들처럼 이리저리 춤을 추었답니다. 토끼 별이도 깡충깡충 뛰어왔어요. 얘들아, 숲속 바닥에 깔린 이끼들도 온통 별빛으로 덮여 있어. 별이는 이끼 위에 맺힌 반짝이는 조각들을 만져보며 신이 났어요. 라온이는 별이의 손을 잡고 함께 이끼가 가득한 나무 밑동으로 향했지요. 커다란 곰퉁이도 뒤늦게 도착했어요. 허허, 내 코끝에도 별빛이 닿았구나. 퉁이가 나무 뒤에서 나타나자 별이가 폴짝 뛰어올라 퉁이의 코를 보았어요. 정말 퉁이의 까만 코끝에 커다란 별빛 조각 하나가 대롱대롱 매달려 있었답니다. 라온이는 퉁이와 함께 정원 전체를 둘러보았어요. 밤새 내린 이슬이 꽃과 나무, 바위 위에서 반짝이는 모습은 마치 밤하늘의 별들이 땅으로 내려와 쉬고 있는 것 같았지요. 달님이 우리가 정성을 다해 잔치를 열어준 걸 정말 기뻐하셨나 봐, 퉁이야. 라온이가 행복하게 말했어요. 소미와 별이는 신이 나서 별빛 조각들 사이를 뛰어다녔어요. 친구들이 움직일 때마다 풀잎에 맺혔던 조각들이 공중으로 흩어지며 아름다운 물보라를 만들었지요. 와, 하늘에서 별비가 내리는 것 같아. 친구들의 웃음소리가 정원에 가득 울려 퍼졌어요. 라온이는 아직 서쪽 하늘에 희미하게 남아있는 달님을 향해 두 손을 흔들었어요. 고마워요, 달님. 보내주신 별빛 조각들이 정말 아름다워요. 소중히 간직할게요. 라온이의 목소리는 맑은 공기를 타고 저 멀리 달님에게까지 닿는 것 같았답니다. 라온이는 깨달았어요. 누군가에게 진심으로 고마운 마음을 전하면 그 마음은 더 큰 행복과 빛이 되어 돌아온다는 것을요. 정원을 가득 채운 별빛 조각들은 라온이와 친구들의 마음속에서 영원히 반짝이는 예쁜 추억이 되었답니다. 우물 속에 잠든 달님을 구해요. 보름달이 환하게 뜬 어느 날 밤이었어요. 어린 소년 라온이는 밤하늘을 구경하는 것을 세상에서 가장 좋아했답니다. 오늘 달님은 정말 크고 놀았네. 마치 맛있는 꿀떡 같아. 라온이는 창가에 앉아 밤하늘을 보며 방긋 웃었어요. 시원한 밤바람을 따라 산책을 나선 라온이는 마을 뒷마당에 있는 오래된 우물가에 도착했어요. 무심코 우물 안을 들여다본 라온이는 깜짝 놀라고 말았어요. 어머나, 달님이 왜 저기 있지? 밤하늘에 있어야 할 달님이 차가운 우물 속에 빠져버렸어. 라온이는 우물 속 달님이 너무 걱정되었어요. 달님, 우물 속은 너무 춥고 어둡지 않니? 내가 곧 구해줄게. 라온이는 혹시나 달님이 물을 마셔서 배가 아플까봐 조심스럽게 우물물을 살폈어요.
달님은 물결을 따라 살랑살랑 흔들리고 있었지요. 그때 숲속에 사는 하얀 토끼별이가 깡충깡충 뛰어왔어요. 라온아, 여기서 무얼 하고 있니? 별이의 물음에 라온이가 다급하게 대답했어요. 별이야, 큰일 났어. 달님이 우물에 빠졌어. 우리가 달님을 꺼내줘야 해. 별이도 우물 안을 들여다보았어요. 정말이네. 하지만 우리가 어떻게 저 높은 곳까지 달님을 다시 올려보내지? 라온이는 잠시 생각하더니 무릎을 탁 쳤어요. 우선 달님을 물 밖으로 꺼내서 따뜻하게 말려주자. 그 다음 방법을 찾아보는 거야. 라온이는 근처에 있던 작은 나무 두레박을 집어들었어요. 달님, 조금만 기다려. 내가 시원한 두레박 침대를 내려보낼게. 라온이는 줄을 천천히 풀어서 두레박을 우물 속으로 조심조심 내려보냈답니다. 하지만 두레박이 물에 닿자마자 달님은 수천 개의 조각으로 흩어져 버렸어요. 아, 달님이 부서졌어. 라온이는 깜짝 놀라 눈물이 그렁그렁해졌어요. 옆에서 지켜보던 별이가 라온이를 위로하며 말했어요. 기다려봐, 라온아. 물이 조용해지면 달님이 다시 나타날 거야. 잠시 후 거짓말처럼 물결이 잔잔해지자 달님이 다시 둥근 모습으로 나타났어요. 다행이다. 이번엔 정말 조심할게. 라온이는 아주 천천히, 아주 살며시 두레박으로 달님을 떴어요. 두레박 안에는 황금빛 달님이 찰랑거리는 물과 함께 담겨 있었지요. 구했다. 별이야, 이것 봐. 달님이 여기 있어. 라온이와 별이는 두레박 속에서 반짝이는 달님을 보며 기뻐서 춤을 추었어요. 라온이는 달님이 든 두레박을 품에 꼭 안았어요. 이제 달님은 춥지 않을 거야. 내가 따뜻한 방으로 데려다 줄게. 집으로 돌아온 라온이가 마당에 두레박을 내려놓고 하늘을 보았어요. 그런데 밤하늘에도 여전히 커다란 달님이 환하게 웃고 있었지요. 와, 달님이 두 개가 되었네. 하나는 하늘을 지키고 하나는 나를 찾아온 거야. 순수한 라온이의 마음속에서 세상은 온통 황금빛 달빛으로 가득 찼답니다. 우리를 지켜주는 밤하늘 딸 친구. 우물에서 달님을 구해준 뒤로 라온이는 달님과 아주 특별한 사이가 되었어요. 오늘 밤도 라온이가 숲길을 산책하자 밤하늘의 달님이 라온이를 졸졸 따라왔지요. 달님, 오늘도 나를 지켜주러 왔구나. 정말 고마워. 라온이는 어깨를 으쓱하며 기분 좋게 걸었답니다. 라온이가 멈춰서면 달님도 멈추고 라온이가 쌩쌩 달리면 달님도 구름 사이를 쌩쌩 달려왔어요. 달님은 정말 힘이 세구나. 나보다 훨씬 빠른걸? 라온이는 밤하늘의 달님이 자신을 든든하게 지켜주는 수호천사라고 믿었답니다. 한참을 걷던 라온이는 길가에 고인 작은 물웅덩이 앞에 멈춰 섰어요. 비가 온 뒤라 맑은 물이 고여 있었지요. 그런데 그 웅덩이 속에 반짝이는 달님이 쏙 들어가 있는 게 아니겠어요? 어머나, 달님이 여기에도 있네? 라온이는 깜짝 놀라 눈을 커다랗게 떴어요. 달님이 나를 지켜주느라 밤새 길을 안내해서 목이 말랐나 봐. 목을 축이려고 잠깐 내려온 거구나. 라온이는 웅덩이 속 달님이 안쓰러워 보였어요. 라온이는 가방에서 깨끗한 나뭇잎을 꺼내 근처 샘물을 조금 담아왔어요. 그리고 조심스럽게 물웅덩이 옆에 물을 나누어 주었죠. 달님아, 이 물 마시고 힘내. 내가 시원한 물을 가져왔어. 라온이의 따뜻한 마음에 달님도 일렁이며 대답하는 것 같았어요. 그때 숲속에서 아기 사슴소미가 나타났어요. 소미는 겁이 많아 밤에는 밖으로 잘 나오지 않는 친구였지요. 라온아, 밤길이 무섭지 않니? 소미가 조심스럽게 묻자 라온이가 환하게 웃으며 대답했어요. 걱정 마, 소미야. 나에겐 아주 특별한 달 친구가 있거든. 라온이는 소미를 물웅덩이 곁으로 불렀어요. 이것 봐, 소미야. 달님이 우리를 위해 잠깐 내려오셨어. 이제 무서워하지 않아도 돼. 달님이 우리랑 같이 놀고 싶어 하시는걸? 소미는 웅덩이 속 달님을 보며 신기해했어요. 곧이어 하얀 토끼 별이도 깡충깡충 뛰어왔어요. 별이는 지난번 우물가에서 만났던 친구였지요. 라온아, 소미야. 오늘 밤 달빛이 정말 포근하지 않니? 라온이는 별이와 소미에게 밤하늘의 달님이 어떻게 자신을 따라왔는지 신나게 이야기해 주었어요. 소미와 별이는 라온이 덕분에 밤이 더 이상 무섭지 않았어요. 셋은 달빛 아래에서 신나게 숨바꼭질도 하고 춤도 추었답니다. 밤하늘의 달님은 그런 친구들을 흐뭇하게 바라보며 더 환한 빛을 비추어 주었지요. 집으로 돌아온 라온이는 창문을 열고 달님에게 속삭였어요. 고마워, 달님아. 덕분에 소미랑 별이에게도 좋은 선물을 준 것 같아. 내일도 또 만나자. 순수한 마음으로 나눈 우정 덕분에 라온이의 꿈속은 밤새도록 노란 달빛으로 반짝였답니다. 구름 뒤에 숨은 달 친구를 찾아서 오늘 밤 숲속은 평소보다 아주 캄캄했어요. 라온이가 고개를 들어 하늘을 보았지만
언제나 반겨주던 달님이 보이지 않았지요. 어라? 달님이 어디로 갔지? 혹시 길을 잃은 걸까? 라온이는 걱정스러운 마음으로 달님을 찾아 나서기로 했어요. 라온이가 숲길을 걷다 보니 나무 뒤에서 바스락 소리가 났어요. 아기 사슴솜이었지요. 솜이야, 혹시 달님 못 봤니? 라온이가 묻자 솜이는 떨리는 목소리로 대답했어요. 달님이 없어서 숲이 너무 어두워. 무서워서 집으로 못 가겠어. 라온이는 솜이의 손을 꼭 잡아주었어요. 걱정 마, 솜이야. 내가 달님을 찾으러 가는 길이야. 우리 같이 가자. 함께라면 무섭지 않을 거야. 라온이의 따뜻한 말에 솜이는 용기를 내어 한 걸음을 내디뎠답니다. 한참을 걷던 중 풀숲에서 하얀 토끼별이가 깡충 튀어나왔어요. 별이는 반짝이는 은빛 이끼를 한 움큼 들고 있었지요. 라온아, 솜이야. 달님이 구름 뒤로 숨어버려서 내가 이 길잡이 이끼를 모으고 있었어. 이걸 따라가면 높은 언덕으로 갈 수 있대. 와, 정말 멋진 생각이야, 별이야. 솜이가 기뻐하며 외쳤어요. 별이는 길가에 빛나는 이끼를 조금씩 내려놓으며 길을 만들었지요. 솜이는 별이가 놓치고 간 이끼를 다시 모아주며 서로를 도와주었답니다. 길은 점점 험해졌지만 세 친구는 서로를 밀어주고 끌어주며 나아갔어요. 라온이가 돌부리에 걸려 넘어지려 할 때면 솜이가 얼른 다가와 받쳐주었지요. 고마워, 솜이야. 네 덕분에 넘어지지 않았어. 드디어 구름과 가장 가까운 하늘마루 언덕에 도착했어요. 그곳에는 지혜로운 부엉이 마루가 커다란 날개를 접고 앉아 있었지요. 마루 할아버지, 달님이 구름 뒤에 갇혔나 봐요. 어떻게 하면 좋을까요? 라온이가 간절하게 물었어요. 마루 할아버지는 빙그레 웃으며 말했어요. 달님은 잠시 쉬고 있는 거란다. 너희들의 우정 어린 목소리를 합쳐서 달님을 불러보렴. 바람을 깨우는 노래가 필요하단다. 별이는 마루 할아버지의 조언을 듣고 고개를 끄덕였어요. 달님, 나와주세요. 우리가 기다리고 있어요. 라온이와 솜이, 별이가 힘을 합쳐 노래를 부르자 시원한 바람이 불어와 구름을 걷어냈어요. 그러자 구름 뒤에 숨어있던 달님이 눈을 비비며 환한 미소로 나타났답니다. 우리가 해냈어. 친구들은 서로를 꼭 껴안았어요. 달님을 구해주었다고 믿는 라온이의 순수한 마음과 서로를 돕는 친구들의 따뜻한 마음이 모여 다시 밝은 밤이 찾아왔지요. 숲속 친구들은 달빛 아래에서 오래도록 행복하게 웃었답니다. 달님과 함께하는 숲속의 달빛 잔치. 라온이가 만든 달빛 정원은 밤마다 아름답게 빛났어요. 달님이 이 정원을 보시면 정말 좋아하실 거야. 우리 달님을 초대해서 멋진 잔치를 열자. 라온이는 정원 한가운데 서서 밤하늘의 달님을 향해 크게 외쳤어요. 달님은 대답 대신 은은한 빛을 내려주었답니다. 라온이는 가장 먼저 아기 사슴소미를 찾아갔어요. 소미야, 오늘 밤 달님을 위한 잔치를 열 거야. 우리 같이 맛있는 음식을 준비하자. 소미는 기뻐하며 꼬리를 살랑거렸어요. 정말 좋은 생각이야. 내가 숲에서 가장 달콤한 산딸기를 가득 찾아올게. 라온이와 소미는 우거진 숲속을 누비며 빨갛게 익은 산딸기를 땄어요. 소미가 덤불 사이에서 크고 싱싱한 딸기를 찾아내면 라온이는 정성스럽게 바구니에 담았죠. 달님이 이 딸기를 드시면 입안 가득 숲의 향기를 느끼실 거야. 두 친구는 서로를 보며 환하게 웃었습니다. 다음으로 라온이는 토끼별이를 만났어요. 별이야, 달님을 위한 잔치에 향기로운 꿀이 있으면 좋겠어. 별이는 코를 찡긋하며 대답했어요. 걱정 마, 라온아. 내가 꽃들의 마음이 담긴 달콤한 아카시아 꿀을 가져올게. 달님도 그 달콤함에 반하실걸? 라온이와 별이는 커다란 고목나무로 향했어요. 별이는 나무 틈 사이에 저장해둔 반짝이는 꿀단지를 꺼냈죠. 라온이는 별이가 건네주는 꿀단지를 받으며 그 달콤한 향기에 행복해졌어요. 이 꿀을 딸기에 뿌려 먹으면 정말 맛있겠다, 그치? 잔치에는 든든한 음식도 필요했어요. 라온이는 커다란 몸집의 곰친구 퉁이를 찾아갔답니다. 퉁이야, 달님을 위해 고소한 열매들을 모아줄 수 있니? 퉁이는 느릿느릿하지만 다정하게 웃으며 대답했어요. 허허, 당연하지. 내가 아껴둔 아주 고소한 밤과 도토리를 가져갈게. 라온이와 퉁이는 잔치가 열릴 커다란 바위 식탁을 깨끗하게 닦았어요. 퉁이가 커다란 잎사귀로 바위를 쓱쓱 닦으면 라온이는 시냇물을 길어와 바위 위를 맑게 헹구었지요. 이제 여기에 맛있는 음식들을 예쁘게 차려놓자. 이제 별이가 꽃들을 가져와 식탁을 꾸밀 차례예요. 별이가 색색의 꽃잎을 바위 주변에 뿌리면 라온이는 그 위에 아까 모은 산딸기와 밤, 도토리를 정성껏 올려놓았어요. 와, 정말 아름다운 달빛 식탁이 완성되었어. 친구들은 모두 감탄했답니다. 어느덧 밤이 깊어지고 하늘에 커다란 보름달이 떠올랐어요.
라온이와 소미는 나란히 앉아 달님을 기다렸지요. 달님이 우리가 준비한 선물을 좋아하실까? 라온이의 물음에 소미가 고개를 끄덕였어요. 그럼 우리의 예쁜 마음이 담겼으니까 분명 좋아하실 거야. 달님이 정원 바로 위로 오자 온숲이 환한 빛으로 가득 찼어요. 라온이와 친구들은 달빛 아래에서 서로 음식을 나누어 먹으며 즐겁게 춤을 추었답니다. 누군가를 생각하는 순수한 마음이 모여 세상에서 가장 따뜻하고 아름다운 밤을 만들어낸 거예요. 달님이 보내준 선물, 별빛 조각. 달님과 함께한 멋진 잔치가 끝난 다음날 아침이었어요. 라온이는 잠에서 깨어나 창밖을 보았지요. 어머나, 정원이 평소보다 훨씬 더 반짝거려. 라온이는 설레는 마음으로 정원을 향해 달려나갔어요. 정원 구석구석에 어젯밤에는 보지 못했던 작은 조각들이 흩어져 있었어요. 풀잎 끝에 맺힌 동그랗고 투명한 조각이 아침 햇살을 받아 일곱 빛깔로 빛나고 있었지요. 이건 어젯밤 달님이 우리에게 남겨주신 별빛 조각인가 봐. 라온이는 조심스럽게 풀잎을 들여다보았어요. 그때 아기 사슴소미가 다가왔어요. 라온아, 이것 좀 봐. 내 등 위에도 별빛 조각이 내려앉았어. 라온이가 고개를 돌려보니 소미의 보들보들한 털 위에도 반짝이는 작은 조각들이 송골송골 맺혀 있었어요. 정말이네, 소미야. 달님이 우리에게 고맙다고 선물을 보내주셨나 봐. 소미는 정원 안쪽으로 달려가 커다란 꽃송이 앞에 멈춰 섰어요. 꽃잎 안에도 별빛 조각들이 가득 담겨 있었거든요. 소미가 코를 킁킁거리며 꽃향기를 맡자 꽃 속에 담긴 별빛 조각들이 마치 작은 요정들처럼 이리저리 춤을 추었답니다. 토끼별이도 깡충깡충 뛰어왔어요. 얘들아, 숲속 바닥에 깔린 이끼들도 온통 별빛으로 덮여 있어. 별이는 이끼 위에 맺힌 반짝이는 조각들을 만져보며 신이 났어요. 라온이는 별이의 손을 잡고 함께 이끼가 가득한 나무 밑동으로 향했지요. 커다란 곰퉁이도 뒤늦게 도착했어요. 허허, 내 코끝에도 별빛이 닿았구나. 퉁이가 나무 뒤에서 나타나자 별이가 폴짝 뛰어올라 퉁이의 코를 보았어요. 정말 퉁이의 까만 코끝에 커다란 별빛 조각 하나가 대롱대롱 매달려 있었답니다. 라온이는 퉁이와 함께 정원 전체를 둘러보았어요. 밤새 내린 이슬이 꽃과 나무, 바위 위에서 반짝이는 모습은 마치 밤하늘의 별들이 땅으로 내려와 쉬고 있는 것 같았지요. 달님이 우리가 정성을 다해 잔치를 열어준 걸 정말 기뻐하셨나 봐, 퉁이야. 라온이가 행복하게 말했어요. 소미와 별이는 신이 나서 별빛 조각들 사이를 뛰어다녔어요. 친구들이 움직일 때마다 풀잎에 맺혔던 조각들이 공중으로 흩어지며 아름다운 물보라를 만들었지요. 와, 하늘에서 별비가 내리는 것 같아. 친구들의 웃음소리가 정원에 가득 울려 퍼졌어요. 라온이는 아직 서쪽 하늘에 희미하게 남아있는 달님을 향해 두 손을 흔들었어요. 고마워요, 달님. 보내주신 별빛 조각들이 정말 아름다워요. 소중히 간직할게요. 라온이의 목소리는 맑은 공기를 타고 저 멀리 달님에게까지 닿는 것 같았답니다. 라온이는 깨달았어요. 누군가에게 진심으로 고마운 마음을 전하면 그 마음은 더 큰 행복과 빛이 되어 돌아온다는 것을요. 정원을 가득 채운 별빛 조각들은 라온이와 친구들의 마음속에서 영원히 반짝이는 예쁜 추억이 되었답니다.